ޒަކީގެ މި ނުރައްކާތެރި ވާހަކަތަކަށް، ގައުމީ ސަލާމަތަށް ބުރޫއަރާފަދަ ވާހަކަތަކަށް އިޖާބަ ދިނުމުގެ ގޮތުން އަޅުގަނޑުން އެބަ ޖެހޭ ޒަކީއާ މެދު ފިޔަވަޅު އަޅަން. އެހެންކަމުން ސަރުކާރަށް އަޅުގަނޑު ގޮވާލާނީ ޒަކީ ވަޑައިގަންނަވާއިރުގަ، ޒަކީގެ މި އަމަލު، ޒަކީ ހައްޔަރުކޮށްގެން ވިއްޔާ ހައްޔަރުކޮށްގެން ވެސް، އަދި އެހެން ގޮތަކަށް ވިޔަސް މި އަމަލު ތަހުގީގުކޮށް، މި އަމަލަކީ، މި އަމަލުގަ ކުޑަބޮޑުވެގެން ބަލާ އަމަލު ހިންގި ފަރާތާ މެދު އެކަށީގެންވާ ފިޔަވަޅު އަޅަން އެބަ އެޅުމަށް. ސަބަބަކީ މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ދޫކޮށްލާފަކަމުގަ ވާ ނަމަ، ކުރިއަށް އޮތްތާގަ ދިވެހިރާއްޖެއަށް ވަރަށް ނުރައްކާތެރި ކަންތައްތަކެއް ކުރިމަތިވެދާނެ.